हाय फ्रेंड्स, वेलकम टू अवर चैनल। फ्रेंड्स, ई वीडियो मन की ओर पिक्चर ट्यूब अने वीक दाँ विधा मल्ल मन चार्ज अनेकाल वीडियो तेजक फ्रेंड्स। चूँ फ्रेंड्स, इद्ते मन की चला पात टीवी अन्ट दी क्रोत किटने इंस्टा चयन जी का मन क्रोत किटने वेसपी मन की पूर्ति लाइटिंग अने चला ड्रापते अव जरूरत। इलांट प्रॉब्लम वो मन खचिंग पीटी अने अंटे पिक्चर ट्यूब अने मन चारजिंग अनेकते मल्ल मन की ओर टीवी अने पूर्ति फुल ब्राइटनेस जरूरी अंत क्रोत टीवीलते मन दी मल्ल चुस्कुँ इपड़ पिक्चर ट्यूब ये विधा चार्ज चुस्काल वीडियो तेसक फ्रेंड्स। मन की कामेंटे पिक्चर ट्यूब चारजिंग गुरी अड़गमें जरिए अंदव यह वीडियो अनेडमें जरूर फ्रेंड्स। फ्रेंड्स, इंका मन चैनल सब्सक्राइब चुस्कते तक सब्सक्राइब चुस्को अलागे इलांट इलेक्ट्रिकल अंड इलेक्ट्रॉनिक्स वीडियो कोसम डेली मन चैनल ने फॉलो अवडानिकि ट्राई चेयंडि फ्रेंड्स। इप्पुडु टीवी आन चूसते मन की कंप्लेंट अने गमन इपड़ोसारी टीवी अच्छे आन चूदा। चूँ फ्रेंड्स, इकड़ोस चूस नदी पनासोनिक टीवी अन्ट दी मन ओक किटने लोकल किटे वे जी अटे मन ओक स्क्रीन कंट्रोल अनेपड़ी मन की पूर्ति ब्राइटनेस तग्पन जी इपड़ोस दी आते चूदा। चूँ फ्रेंड्स, इप्पुडु पावर अनेदि आन चेयडम जरिगिंदि। इक्कड ओकसारि मीरु गमनिंचवच्चु चूँ फ्रेंड्स, ई विधंगा मनकि ओक पिक्चर अनेदि बागा डिम गा अयिते कनपडडं जरुगुतुंदि। मनकि ओक स्क्रीन कंट्रोल अनेदि एंत पेंचिनप्पटिकी कूडा मनकि पूर्तिगा ओक ब्राइट्नेस अयिते रावडं लेदु। चूडंडि ओकसारि चूँ फ्रेंड्स, मन की ओर ब्राइटनेस इंतकना मन की एक्व रावे फुल पेटी मन की पूर्ति ब्राइटनेस रावे इलांट प्रॉब्लम वो दाखी मन चारजिंग अनेकते मल्ल ओक ट्यूब अने फुल लाइटिंग राव जरूरी इप्ड चारजिंग अने विधा चया चूदा। मुझे ओक टीवी पवर अने आफ्चे दीन ओपन चेदम फ्रेंड्स। चूँ फ्रेंड्स, इप्पुडु ई यొక్క पिक्चर ट्यूब नि ए विधंगा चार्ज चेयालो चूद्दाम। मुंदुगा दीनि चार्ज चेयडानिकि मनकु ओक पिक्चर ट्यूब चार्जर अनेदि अयिते अवसरं उंटुंदि फ्रेंड्स। चूँ फ्रेंड्स, इदैते मनकि पिक्चर ट्यूब चार्जर अन्नमाट। इदि ऑलरेडी ई यొక్క मेकिंग वीडियो अनेदि मन ఛానల్ లో అయితే అప్లోడ్ చేయడం జరిగింది। దాన్ని చూసి మీరు కూడా చాలా సులువుగా అదే విధంగా చాలా చక్కగా అయితే తయారు చేసుకోవచ్చు। ఇప్పుడు ఈ యొక్క చార్జర్ ని ఉపయోగించి ఈ యొక్క పిక్చర్ ట్యూబ్ ని ఏ విధంగా మనం चार्जिंग अने चूदा। दींट मन की त्री कलर्स अने जरूरी फ्रेंड्स। मन की आरजीबी अने त्री कलर्स जरूरी अंदर ये मन की ड्रापना सर आयुक्त कलर अने पूर्ति षेड जरूरी अभी का पूर्ति मूड कलर्स कोई सारे वीक जरूरी अलांट मन की पूर्ति ब्राइटनेस अने पड़प जरूरी अलांट मन खचिंग मूड कलर्स मन चारजिंग अच्छेवाली अलाकाक मन की षेड आयुक्त कलर अने चारजनेक సరిపోతుంది। కానీ మనకి యొక్క పిక్చర్ ట్యూబ్ లో పూర్తిగా మనకి బ్రైట్నెస్ అనేది పూర్తిగా డిమ్ అయింది కాబట్టి యొక్క మూడు కలర్స్ అనేవి ఛార్జింగ్ అయితే చేసుకోవాలి। అంతే కాకుండా కొన్నిసార్లు మనకి యొక్క కాథోడ్ అనేవి షార్ట్ అయినప్పుడు పూర్తిగా యొక్క కలర్ అనేది మనకి ఫుల్ గా వచ్చి యొక్క లైన్స్ అనేవి రావడం జరుగుతుంది। అలాంటప్పుడు మనకి పూర్తిగా యొక్క టీవీ అనేది కలర్ అనేది చేంజ్ అయితే అవడం జరుగుతుంది। అలాంటప్పుడు ఆ యొక్క కలర్ అనేది మనం షార్ట్ ని ఓపెన్ చేసి చార్జ్ చేసుకున్నట్లయితే మళ్ళీ మనకి ఒక టీవీ అనేది రెడీ అయితే అవడం జరుగుతుంది। ఇప్పుడు ఈ యొక్క పిక్చర్ ట్యూబ్ ని ఏ విధంగా మనం ఛార్జింగ్ అనేది చేసుకోవాలి చూద్దాం। దీని చేసే ముందుగా ఈ యొక్క పవర్ అనేది ఆన్ చేసి ఈ యొక్క నెక్ బేస్ ని అయితే జాగ్రత్తగా ఓపెన్ చేసుకోవాలి ఫ్రెండ్స్। చూడండి ఫ్రెండ్స్, ఇప్పుడు ఒకసారి గమనించినట్లయితే మనకి ఇది పెద్ద నెక్ బేస్ అన్నమాట। మనకి ఈ యొక్క పిక్చర్ ట్యూబ్ లో చిన్న నెక్ బేస్ అనేది రావడం జరుగుతుంది। అలాగే మనకి ఈ యొక్క పిన్లు కూడా చాలా తక్కువగా చిన్న నెక్ బేస్ లో అయితే రావడం జరుగుతుంది। ఇప్పుడు ఈ యొక్క పిక్చర్ ట్యూబ్ ని ఏ విధంగా చార్జ్ చేయాలో చూద్దాం। దీనికోసం మనం ఈ యొక్క నెక్ బేస్ అనేది ఓపెన్ చేసి వేరే నెక్ అనేది బిగించుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్। చూడండి ఫ్రెండ్స్, ఈ విధంగా మనం ఒక నెక్ అనేది తయారు చేసుకోవాల్సి అయితే ఉంటుంది। ఇక్కడ ఒకసారి మీరు గమనించవచ్చు ఈ యొక్క నెక్ లో మనకి 7 పిన్స్ కి
సెవెన్ కలర్స్ వైర్స్ అనేవి బిగించుకోవడం జరిగింది. ఇక్కడ ఒకసారి మీరు గమనించవచ్చు మనకి యొక్క బ్లూ అనేది బ్లూ కలర్, అలాగే మనకి రెడ్ అనేది రెడ్ కలర్, దాంతోపాటు గ్రీన్ అనేది గ్రీన్ కలర్ అనమాట. ఈ మూడు కలర్స్ కరెక్ట్గా అంటే సమానంగా ఉన్నప్పుడు మనకి యొక్క పిక్చర్ క్వాలిటీ అనేది పెర్ఫెక్ట్గా అయితే రావడం జరుగుతుంది. మనకి యొక్క యెల్లో కలర్స్ అనేవి పూర్తిగా యొక్క ఫిల్మెంట్ వోల్టేజ్ అనమాట. ఇది మనకి బ్లాక్ కలర్ అనేది మనకి G2 అయితే రావడం జరుగుతుంది. ఇక్కడ మనకి యొక్క వైలెట్ కలర్ అనేది G1గా రావడం జరుగుతుంది. మీరు ఇక్కడ ఒకసారి గమనించవచ్చు మనకి G1+ అనేది ఇక్కడ మీరు చూడొచ్చు ఫ్రెండ్స్. అలాగే మనకి యొక్క G2 అనేది మైనస్గా అయితే రావడం జరిగింది. ఇప్పుడు ఈ యొక్క నెక్ బేస్ ఉపయోగించి ఛార్జింగ్ అనేది ఏ విధంగా మనం ఛార్జ్ చేసుకోవాలో చూద్దాం. ముందుగా యొక్క ఛార్జింగ్ అయితే ఓపెన్ చేద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇప్పుడు ఈ యొక్క ఛార్జర్తో ఈ యొక్క పిక్చర్ ట్యూబ్ని ఏ విధంగా ఛార్జ్ చేయాలో చూద్దాం. ఇదైతే మనకి ఆల్రెడీ మన ఛానల్లో అప్లోడ్ అయితే చేయడం జరిగింది. అంటే ఈ యొక్క మేకింగ్ వీడియో అయితే మన ఛానల్లో ఆల్రెడీ అయితే ఉంది ఫ్రెండ్స్. దాన్ని చూసి మీరు కూడా చాలా ఈజీగా రెడీ అయితే చేసుకోవచ్చు. ఈ యొక్క ఛార్జర్లో ఇది మనకి పవర్ బటన్ అనమాట. ఈ యొక్క పవర్ బటన్ వల్ల ఆన్ చేసినప్పుడు పూర్తిగా ఈ యొక్క ఛార్జర్ అనేది పనిచేయడం జరుగుతుంది. ఇదైతే మనకి పూర్తిగా సెలెక్టింగ్ స్విచ్ అనమాట. అంటే మనకి యొక్క ఫిల్మెంట్ వోల్టేజ్ అనేది 6 కానీ 9 కానీ 12 కానీ చేంజ్ చేసుకోవడానికి ఈ యొక్క సెలెక్టిక్ స్విచ్ అనేది ఇక్కడ బిగించడం జరిగింది. ఇప్పుడు ఈ యొక్క కనెక్షన్ అనేవి ఏ విధంగా ఇవ్వాలో చూద్దాం. చూడండి ఫ్రెండ్స్, ఇదైతే మనకి ఈ యొక్క పవర్ కేబుల్ అనమాట. అదేవిధంగా మనకి ఈ యొక్క పిన్ గమనించినట్లయితే మనకి ఛార్జర్ నుండి 4 కలర్స్ వైర్స్ అనేవి రావడం జరిగింది. ఇక్కడ ఒకసారి మీరు గమనించవచ్చు మనకి యొక్క బ్లాక్, రెడ్ అనేది పూర్తిగా ఫిల్మెంట్ వోల్టేజ్ అనమాట. అదే కాకుండా ఇక్కడ మనకి గ్రీన్, యెల్లో అనేది మనకి ఈ యొక్క ఛార్జర్ నుండి వచ్చిన మెయిన్ సప్లై అనమాట. ఇక్కడ ఒకసారి మీరు గమనించవచ్చు మనకి ఈ యొక్క గ్రీన్ కలర్ అనేది ప్లస్ చూసిస్తుంది, అలాగే ఈ యొక్క యెల్లో కలర్ అనేది మనకి మైనస్గా బయటికి రావడం జరుగుతుంది. అదే కాకుండా ఇప్పుడు ఒకసారి మీకు చార్ట్ అనేది చూపిస్తాం ఫ్రెండ్స్, ఏ విధంగా మనం ఛార్జింగ్ అనేది పెట్టుకోవాలో ఈ యొక్క చార్ట్ని బట్టి మనం చూడొచ్చు. ఇక్కడ ఒకసారి మనం గమనించినట్లయితే మనకి ఇది బిగ్ అయితే నెక్ బేస్ ఫ్రెండ్స్, ఇదైతే మనకి స్మాల్ నెక్ బేస్ అనమాట. ఈ యొక్క డయాగ్రామ్ అనేది పూర్తిగా మనకి పిక్చర్ ట్యూబ్ ఛార్జింగ్ అనేది చూపించడం జరుగుతుంది. ఇక్కడ మనకు గమనించినట్లయితే మనకి మొదటగా ఉండేది బ్లూ కలర్ అనమాట. అంటే మనకి ఇది బీకే అంటే పూర్తిగా మనకి యొక్క బ్లూ కలర్ అనేది ఛార్జింగ్ చేసుకోవాల్సి ఉంది. అలాగే మనకి ఇక్కడ చూసినట్లయితే HH అనేది ఇవ్వడం జరిగింది. అంటే మనకి యొక్క హీటర్ కాయిల్ అనమాట. అండ్ ఫిల్మెంట్ వోల్టేజ్ అనేది ఇక్కడ కలపాల్సి అయితే ఉంటుంది. సో ఫ్రెండ్స్, ఇక్కడ మనకి RK అనేది ఇవ్వడం జరిగింది. అంటే మనకి బ్లూ, రెడ్, గ్రీన్ అనేది మూడు కలర్లతో ఈ యొక్క ట్యూబ్ అనేది పనిచేయడం జరుగుతుంది. ఇందులో ఏది వీక్ అయినా సరే మనకి పూర్తిగా ఈ యొక్క కలర్ అనేది చేంజ్ అయితే అవ్వడం జరుగుతుంది. అదేవిధంగా ఇక్కడ ఒకసారి చూసినట్లయితే మనకి యొక్క బ్లాక్ కలర్ అనేది G2గా అయితే పనిచేయడం జరుగుతుంది. అదే కాకుండా ఇక్కడ ఒకసారి చూడండి ఫ్రెండ్స్, మనకి గ్రీన్ కలర్ అనేది GK అనేది ఇవ్వడం జరిగింది. అలాగే మిగతా యొక్క వైలెట్ అనేది పూర్తిగా G1 అంటే మనకి యొక్క ప్లస్ వోల్ట్స్ అనేది రావడం జరిగింది. ఇక్కడ ఒకసారి మీరు గమనించవచ్చు ఈ యొక్క మెయిన్ కెపాసిటర్ నుండి పూర్తిగా ఈ యొక్క అవుట్పుట్ అంటే మనకి పిన్ నుండి ఈ యొక్క వోల్టేజ్ అనేది రావడం జరిగింది. అలాగే ఈ యొక్క హీటర్ కాయిల్ అనమాట. ఇప్పుడు ఈ యొక్క కనెక్షన్ అనేవి ఏ విధంగా మనం కలిపి ఛార్జింగ్ అనేది చేసుకోవాలో చూద్దాం. ముందుగా ఈ యొక్క ఫిల్మెంట్ కనెక్షన్ అనేవి కలుపుదాం ఫ్రెండ్స్. ఇక్కడ మీరు గమనించినట్లయితే మనకి యొక్క యెల్లో కలర్స్ అనేవి ఫిల్మెంట్ వోల్టేజ్ అనమాట. దీన్ని ముందుగా దీనికైతే సాల్వింగ్ చేద్దాం. చూడండి ఫ్రెండ్స్, ఇప్పుడు ఫిల్మెంట్ వోల్టేజ్ అనేది మనం కరెక్ట్గా కలపడం అయితే జరిగింది. అదేవిధంగా ఈ యొక్క చార్ట్ ప్రకారం ఒకసారి చూసుకున్నట్లయితే మనకి ఈ యొక్క G2 అనేది కలుపుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. ఈ యొక్క G2 అనేది మనకి మైనస్కి అయితే కలుపుకోవాలి. ఇక్కడ ఒకసారి మీరు గమనించవచ్చు మనకి యొక్క G2 అనేది బ్లాక్ కలర్ అయితే రావడం జరిగింది. ఈ యొక్క G2ని మనం మైనస్కి కలుపుకుందాం. అలాగే మనకి యొక్క G1 అనేది ఈ యొక్క ప్లస్ వోల్ట్స్కి అయితే కలుపుకోవాలి ఫ్రెండ్స్. ఈ యొక్క G1 అనేది మనకి పూర్తిగా ఈ యొక్క బల్బు నుండి రావడం జరుగుతుంది. ఈ యొక్క బల్బు నుండి వచ్చిన వోల్టేజ్ అనేది మనం ఈ యొక్క వైలెట్ కలర్కి అయితే కలుపుకోవాలి. చూడండి ఫ్రెండ్స్, ఈ విధంగా కలిపిన తర్వాత మనకి మిగిలిన 3 కలర్స్ అనేవి మిగలడం జరిగింది.
త్రీ కలర్స్ అనేవి పూర్తిగా మనకి క్యాథోడ్స్ అయితే రావడం జరుగుతుంది. ఈ యొక్క కలర్స్ని మనం ఒక్కొక్కటిగా ఛార్జింగ్ అయితే చేద్దాం. ముందుగా ఈ యొక్క గ్రీన్ కలర్ అనేది ఛార్జింగ్ అయితే పెట్టుకుందాం ఫ్రెండ్స్. ఈ యొక్క గ్రీన్ కలర్ని మీరు ఇక్కడ ఒకసారి గమనించినట్లయితే మనకి ఈ యొక్క గ్రీన్ కలర్ని ఈ యొక్క మైనస్కి కలుపుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. ఇక్కడ నేను ఒక చిన్న జంపర్ అనేది ఇవ్వడం జరిగింది. ముందుగా ఈ యొక్క గ్రీన్ కలర్ని ఈ యొక్క మైనస్ అంటే G2కి కలుపుకోవాల్సి అయితే ఉంటుంది ఫ్రెండ్స్. ముందుగా ఈ యొక్క G2కి అయితే కలుపుకుందాం. ఈ విధంగా కలిపిన తర్వాత ఇప్పుడు ఈ యొక్క ఛార్జర్ని అయితే ఆన్ చేద్దాం ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఇప్పుడు ఈ యొక్క పిక్చర్ ట్యూబ్ని ఏ విధంగా మనం వన్ బై వన్ ఛార్జింగ్ అనేది పెట్టుకోవాలో చూద్దాం. ముందుగా ఈ యొక్క పవర్ బటన్ని ఆఫ్ చేసి ఈ యొక్క సెలెక్టింగ్ స్విచ్ని అయితే 6 వోల్ట్లో అయితే పెట్టుకుందాం. ముందుగా సెలెక్టింగ్ స్విచ్ని 6 వోల్ట్లో పెట్టిన తర్వాత ఇప్పుడు ఈ యొక్క ఛార్జర్ని అయితే ఒకసారి ఆన్ చేసి అయితే చూద్దాం ఫ్రెండ్స్. ముందుగా ఈ యొక్క పవర్ సప్లై అనేది ఇద్దాం. చూడండి ఫ్రెండ్స్, ఇప్పుడు పవర్ సప్లై అనేది ఇవ్వడం జరిగింది. మీరు ఇక్కడ ఒకసారి గమనించవచ్చు ఛార్జర్ అనేది ఆన్ చేయడం అయితే జరిగింది ఫ్రెండ్స్. అలాగే మీకు ఇక్కడ ఒకసారి గమనించినట్లయితే మనకి స్పార్కింగ్ అనేది రావడం జరుగుతుంది. అంటే మనకి ఈ యొక్క క్యాథోడ్ అనేది షార్ట్ ఉన్నప్పుడు కానీ లేదా ఈ యొక్క గ్రౌండ్కి టచ్ అయినప్పుడు ఈ విధంగా స్పార్కింగ్ అనేది రావడం జరుగుతుంది. అలాంటప్పుడు మనం ఒకసారి ఆఫ్ చేసి ఆన్ చేసినట్లయితే ఈ యొక్క స్పార్కింగ్ అనేది పూర్తిగా పోవడం అయితే జరుగుతుంది. ఈ విధంగా కొంతసేపు మనం ఆన్ చేసినట్లయితే మనకి ఈ విధంగా బల్బ్ అనేది పూర్తిగా డిమ్ నుండి పూర్తిగా బ్రైట్నెస్ అయ్యే వరకు అయితే మనం చూడాలి ఫ్రెండ్స్. ఆ విధంగా పూర్తిగా యొక్క బల్బ్ అనేది బ్రైట్నెస్ అయిన తర్వాత మనకి ఈ యొక్క క్యాథోడ్ అనేది అంటే ఈ యొక్క గ్రీన్ కలర్ క్యాథోడ్ అనేది పూర్తిగా ఛార్జింగ్ అనేది అవడం జరుగుతుంది. ఇప్పుడు ఒకసారి మీరు గమనించవచ్చు మనకి ఛార్జింగ్ అనేది అవడం జరుగుతుంది. మనకి యొక్క బల్బ్ కూడా ఫుల్ బ్రైట్నెస్ అయితే రావడం జరుగుతుంది ఫ్రెండ్స్. అదేవిధంగా మనకి యొక్క ట్యూబ్లో ఒక రెడ్ కలర్ అనేది కనపడడం జరుగుతుంది. మీరు ఒకసారి గమనించవచ్చు. చూడండి ఫ్రెండ్స్, ఇప్పుడు మనకి ఈ యొక్క గ్రీన్ కలర్ అనేది ఫుల్గా ఛార్జింగ్ అయితే అవడం జరిగింది. ఇప్పుడు దీని యొక్క పవర్ అనేది ఆఫ్ చేసి దీన్ని మళ్ళీ చేంజ్ అయితే చేద్దాం. ముందుగా మనం ఈ యొక్క మైనస్కు అంటే G2కు ఈ యొక్క గ్రీన్ కలర్ అనేది కలపడం జరిగింది. ఇప్పుడు మనకి రెడ్ కలర్ అనేది ఛార్జింగ్ అయితే చేద్దాం. సో ఫ్రెండ్స్, ఇప్పుడు ఈ యొక్క రెడ్ కలర్ అనేది కలపడం జరిగింది. మళ్ళీ యథావిధిగా మనం ఈ యొక్క పవర్ని అయితే ఆన్ చేద్దాం. మనకి మళ్ళీ ఫిల్మెంట్ అనేది వెలగడం జరిగింది. మీరు ఒకసారి ఇక్కడ గమనించవచ్చు. సో ఫ్రెండ్స్, ఇక్కడ ఒకసారి చూసినట్లయితే మనకి ఈ యొక్క బల్బ్ అనేది చాలా తక్కువ లైటింగ్ అయితే రావడం జరుగుతుంది. అంటే మనకి రెడ్ కలర్ అనేది బాగా వీక్ అయితే అయిందనమాట. ఈ విధంగా మనం కొంతసేపు అనేది వెయిట్ చేసిన తర్వాత పూర్తిగా మనకి ఈ యొక్క బ్రైట్నెస్ అయితే రావడం జరుగుతుంది. మీరు ఒకసారి గమనించవచ్చు మనకి పూర్తిగా ఈ లైటింగ్ అనేది చాలా తక్కువగా రావడం జరుగుతుంది. సో ఫ్రెండ్స్, మీరు ఒకసారి గమనించినట్లయితే మనకి పూర్తిగా ఈ యొక్క ఫిల్మెంట్ అనేది కనిపించడం జరుగుతుంది. ఈ విధంగా పూర్తిగా మనకి ఛార్జ్ అనేది అయిన తర్వాత మనకి ఫుల్గా బల్బ్ అనేది గ్లో అయితే అవడం జరుగుతుంది. మీరు ఒకసారి గమనించవచ్చు. ఈ విధంగా మనం ఛార్జ్ చేసినప్పుడు మనకి కొన్నిసార్లు ఈ యొక్క బల్బ్ అనేది చాలా టైం అనేది తీసుకోవడం జరుగుతుంది. అలాంటప్పుడు మనం ఖచ్చితంగా ఈ యొక్క ఫిల్మెంట్ వోల్టేజ్ అనేది కాస్త పెంచవలసి అయితే ఉంటుంది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, మనకి ఇప్పుడు బల్బ్ అనేది పూర్తిగా గ్లో అయితే అవడం జరుగుతుంది. అంటే మనకి యొక్క రెడ్ కలర్ కూడా ఛార్జింగ్ అయితే అవడం జరిగింది. మీరు ఒకసారి గమనించవచ్చు. చూడండి ఫ్రెండ్స్, మనకి యొక్క బల్బ్ అనేది పూర్తిగా బ్రైట్నెస్ అయితే రావడం జరిగింది. అంటే మనకి యొక్క రెడ్ కలర్ కూడా చక్కగా ఛార్జింగ్ అయితే అవడం జరిగింది. అదేవిధంగా మన యొక్క బ్లూ కలర్ను కూడా ఛార్జింగ్ అయితే చేద్దాం. సో ఫ్రెండ్స్, ఈ విధంగా మనం యొక్క బ్లూ కలర్ అనేది కలిపిన తర్వాత ఇప్పుడు మళ్ళీ దీన్ని అయితే ఆన్ చేద్దాం. మీరు ఒకసారి గమనించవచ్చు మనకి ఆన్ చేసినప్పుడు ఫిల్మెంట్ వోల్టేజ్ అనేది వెలగడం జరిగింది. మనకి ఛార్జింగ్ అనేది బాగా వీక్ అయినప్పుడు మనకి లైటింగ్ అనేది చాలా లేట్గా రావడం జరుగుతుంది ఫ్రెండ్స్. మనకి పిక్చర్ ట్యూబ్లో పెర్ఫెక్ట్గా ఛార్జింగ్ ఉండేటప్పుడు మనకి బ్రైట్నెస్ అని అంటే ఈ యొక్క ఫిల్మెంట్ అనేది చాలా వేగంగా వెలగడం జరుగుతుంది. మీరు ఒకసారి గమనించవచ్చు మనకి ఈ యొక్క బ్లూ కలర్ అయితే చాలా స్లోగా రావడం అయితే జరుగుతుంది ఫ్రెండ్స్.
చూడండి ఫ్రెండ్స్, ఇప్పుడు మనకి ఈ యొక్క బ్లూ కలర్ కూడా చాలా చక్కగా అయితే ఛార్జింగ్ అయితే అవడం జరిగింది. ఇప్పుడు దీన్ని ఆఫ్ చేసి దీన్ని అయితే ఓపెన్ చేద్దాం. దీన్ని ఓపెన్ చేసే ముందు మనం కాస్త సమయం అనేది ఇవ్వాల్సి అయితే ఉంటుంది, ఎందుకంటే మనకి యొక్క పిక్చర్ ట్యూబ్ అనేది చాలా హీట్ అయితే అవడం జరుగుతుంది. కాస్త కూల్ అయిన తర్వాత దీన్ని అయితే ఓపెన్ చేసుకోవాలి ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా ఓపెన్ చేసిన తర్వాత మనం ఒకసారి ఈ యొక్క ప్లస్ మైనస్ని షార్ట్ అయితే చేసుకోవాలి ఫ్రెండ్స్, ఎందుకంటే మనకి కొన్నిసార్లు మనకి యొక్క కలర్స్ అనేవి ఛార్జింగ్ అవ్వనప్పుడు మనకి ఇందులో సప్లై అనేది స్టోర్ అయితే ఉండడం జరుగుతుంది. దానికోసం మనం దీన్ని పూర్తిగా ఓపెన్ చేసిన తర్వాత దీన్ని షార్ట్ అయితే చేసుకున్నట్లయితే మనకి షాక్ కొట్టకుండా ఉండడం జరుగుతుంది. ఈ విధంగా షార్ట్ చేసిన తర్వాత ఇప్పుడు దీన్ని పూర్తిగా ఓపెన్ అయితే చేసేద్దాం. చూడండి ఫ్రెండ్స్, ఇదైతే మనకి చిన్న నెక్ బేస్ అనమాట. ఇదైతే మనకి బ్లాక్ అండ్ వైట్ టీవీ అనేది మనం ఛార్జ్ చేయడానికి అయితే ఉపయోగించడం జరుగుతుంది. మీరు ఒకసారి గమనించవచ్చు, మనకి బ్లాక్ అండ్ వైట్ టీవీలో ఒక క్యాథోడ్ అయితే ఉంటుంది ఫ్రెండ్స్, దానికోసం దీన్ని అయితే ఓపెన్ చేయడం జరిగింది. ఇప్పుడు మనకి పూర్తిగా యొక్క ఛార్జింగ్ అనేది చేయడం జరిగింది ఫ్రెండ్స్. ఇప్పుడు ఒకసారి ఈ యొక్క టీవీని ఆన్ చేసి అయితే చూద్దాం. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనకు పూర్తిగా ఛార్జింగ్ అనేది చేయడం జరిగింది. ఇప్పుడు మళ్ళీ యథావిధిగా ఈ యొక్క నెక్ బేస్ అనేది సిట్టింగ్ చేసి ఒకసారి టీవీ అయితే ఆన్ చేసి చూద్దాం. చూడండి ఫ్రెండ్స్, ఇప్పుడు ఒకసారి దీనికి పవర్ ఇచ్చి ఆన్ చేసి చూద్దాం. చూడండి ఫ్రెండ్స్, ఇప్పుడు మనకి టీవీ అయితే ఆన్ అయితే చేయడం జరిగింది. మీరు ఒకసారి గమనించవచ్చు, మనకి ఇప్పుడు టీవీ స్టాండ్ బై మోడ్ అనేది రిలీజ్ అయితే అవడం జరిగింది. ఇక్కడ ఒకసారి మీరు గమనించినట్లయితే ఇప్పుడు మనకి పూర్తిగా బ్రైట్నెస్ అయితే రావడం జరిగింది ఫ్రెండ్స్. అలాగే ఒకసారి స్క్రీన్ కంట్రోల్ను కూడా మనం చెక్ చేసి చూద్దాం. మీరు ఇక్కడ ఒకసారి గమనించవచ్చు, మనకి పూర్తిగా ఈ యొక్క లైటింగ్ అయితే రావడం జరిగింది ఫ్రెండ్స్. చూడండి ఫ్రెండ్స్, ఈ విధంగా మనకి యొక్క పిక్చర్ ట్యూబ్ అనేది పూర్తిగా డిశ్చార్జ్ అయినప్పుడు కానీ లేదా దాని యొక్క లైటింగ్ అనేది తగ్గినప్పుడు, అదేవిధంగా మనకి యొక్క కలర్స్ అనేవి షేడ్ అయ్యేటప్పుడు మనం ఛార్జర్తో ఛార్జింగ్ చేసుకున్నట్లయితే మళ్ళీ మనకి యొక్క పిక్చర్ ట్యూబ్ అనేది పూర్తిగా బ్రైట్నెస్ అలాగే కాంట్రాస్ట్ అనేది పూర్తిగా పెరగడం జరుగుతుంది. ఓకే ఫ్రెండ్స్, ఈ వీడియో కనుక మీకు నచ్చినట్లయితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే మన ఛానల్ని సబ్స్క్రైబ్ చేసి డైలీ మన ఛానల్ని సపోర్ట్ చేస్తూ ఉన్నాను ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్.